บ่อนข้อต่อเลย ตรงข้อ เนี่ยเป็นแปว ตรงข้อศอกพอดีเนาะ เออ ตรงข้อพับพอดีนะพี่น้อง อันนี้ถือว่าเป็นใบเอ็กโก หรือว่าใบเอ็กซเรย์ บ่จัก บ่ฮู้คือกัน ที่ว่าเพิ่นเอ็กโกเบิ่ง แต่อันนี้นี่เพิ่นใช้เหล็กแล้วนี่เนาะ โดย แม่นบ่ อ๋อ นี่พี่น้องเอ้ย บ่ตูน ใช้เหล็ก จี้ใกล้ได้ก็บ่ได้ หาย หายตัวหนึ่งนะ แจ้งกว่า ย่านมันนั่นบ่ ไปหาบักโดนบ่เห็น มันบ่เห็นชัด หาก็บ่เห็น เทื่อละหนึ่งแผ่นหนึ่ง สองแผ่น สองแผ่นนะ แจ้ง อ้าว ก่อนอื่นพี่น้องเอ้ย กราบสำบายดีและสวัสดีเด้อพี่น้องเด้อ สำบายดีกันเบิดสู่คู่สู่คนเนาะ บ่ว่าสิอยู่ในและกะต่างประเทศ ก็ยินดีต้อนรับเข้าสู่ช่องประธานป้องแชนแนลคือเก่า ในนามช่องยูทูบของบ่าวตูนเด้อพี่น้องเด้อเนาะ ประธานป้องเนาะ หรือว่าทางชื่อจริงๆ ของทางบ่าวตูนนี่กะนี่แหละ ชื่อบ่าวตูนเนาะ บ่าวตูนย้ำอีกครั้งหนึ่งเนาะ เนื่องจากว่าเผื่อมีทางเอฟซีใหม่เพิ่นเข้ามา อาจจะยังบ่ฮู้ชื่อจริงของบ่าวตูนเนาะ เดี๋ยวสิว่า โอ้ย เป็นไผเด้ ประธานป้อง ว่าซั่น เดี๋ยวสิสับสนในชื่อเนาะ ของบ่าวตูนนี่เอง ก็คือชื่อจริงของบ่าวตูนก็นี่แหละพี่น้องเอ้ยเนาะ แต่ว่าในนามช่องยูทูบของบ่าวตูนนี่เป็นประธานป้องแชนแนล เนื่องจากว่าก็มีที่มาที่ไปเนาะ ทางเอฟซีผู้เพิ่นติดตามทางบ่าวตูนตั้งแต่ต้น อาจจะฮู้ว่าคำว่าประธานได้มาแบบใด แล้วก็ประธานป้องได้แบบใดจังซี้นะพี่น้องเนาะ อาจจะฮู้พี่น้อง เอา ก็พอดีทางบ่าวตูนสิเข้ามาหาทางน้องใจดีอีกรอบหนึ่งเนาะ ก็เข้ามาแสดงความยินดีกับทางน้องใจดีที่เพิ่นมีงบสมทบเข้ามาอีกทางช่องทางของบ่าวยาวเนาะ เพิ่นร่วมสมทบเข้ามาไว้ซื้อเสา เตรียมจะปลูกเฮือนให้น้อง หรือว่าเฮ็ดเฮือนใหม่พี่น้องเอ้ย ทั้งทีมงานเฮาเนาะ หลายผู้หลายคน เพิ่นกะผู้ใหญ่แต่ละช่องทางเข้ามาพี่น้องเอ้ย ร่วมสมทบ จะสร้างบ้านให้น้องเพิ่นหลังใหม่ แต่บ่แม่นหลังเก่าเด้อพี่น้องเด้อ ตัวนี้ถือว่าซ่อมแซมให้พอได้อาศัย พอได้นอนเนาะ ให้ดีกว่าเก่า ก็คือได้เปลี่ยนผ้ากระจาด เปลี่ยนแป้น เปลี่ยนหยัง อีหยังเป็นที่เรียบร้อยเบิดพี่น้องเอ้ยเนาะ มีแต่ว่างบ ณ ตอนนี้ทางทีมงานเฮามีนี่แม่นเพิ่นจะเปิดร่วมสมทบเนาะ หรือว่าสมทบกัน จะเตรียมซื้ออุปกรณ์ หรือว่าเตรียมสร้างเฮือนสร้างซานให้น้องเพิ่นนี้พี่น้องเอ้ย แต่ว่าทางบ่าวตูนก็ยังบ่ได้มีนำหมู่นำคู่ดอกเนาะ เอา สิเข้ามาทางใด สิผ่านทางใดเนาะ ทางผู้ใหญ่เพิ่นให้เพิ่น เพิ่นอยากให้ทางทีมงานเฮาคนใดเป็นสะพานบุญให้ สุดแล้วแต่เพิ่นเนาะ เพราะฉะนั้นแล้วทางบ่าวตูนนี่ก็ดีใจนำกับน้องๆ เพิ่นเนาะ จะมีเฮือนหลังใหม่อยู่เนาะ ทางบ่าวตูนก็ โอ้ ดีใจนำน้องๆ เพิ่นหลายๆ พี่น้องเอ้ย ไป เดี๋ยวทางบ่าวตูนสิเข้าไปเบิ่งก่อน คือจั่งว่าอันอ้ากงปงอยู่เท่เด้พี่น้องเอ้ย ข้างทางนี้ เพิ่นคือบ่เอาขึ้นตอกเนาะ หรือว่าจั่งใดเนาะ หรือว่าไว้เฮ็ดให้เป็นลมพัดเข้าช่องนั้นบ่ พอได้เย็น แอมเบิด ย่านมันฮ้อนบ่ หรือว่าจั่งใดพี่น้องเอ้ย เนาะ เอา เนาะ อ่ะ สบายดี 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 โอ้ย เนาะ แล้วแหละ นึ่งข้าวนึ่งน้ำ โดย แล้วแล้ว เป็นแนวใด หวดใหม่ คักอยู่บ่ โดย คักอยู่ เออ ได้แช่ไว้อยู่หรอวะ โดย นึ่งตะเว็นแล้วก็ย่านมันค่ำไว้แล้วบ่เห็น บ่ว่า ส่ำนี้ก็ทันอยู่ ส่ำนี้ก็ นึ่งแต่เว็นพุ้น โดย นึ่งข้าวแลงหั่นใด โดย ขอบมุกขอบใจ แต่มันบัดเพื่อกินข้าวมันสิบ่ บัดเพื่อเฮากินข้าวยามแลงมันบ่เย็นบ่ ย่านประธานน่ะลง 5 6 โมง แต่มันมืดบ่ โดย กินข้าวยาก บ่มีไผ โอ้ เว้าง่ายๆ นึ่งแล้วแต่เว็น กะเกียมมันยังไว้แล้ว บัดฮอดยามสิค่ำสิมืดแหละ กินข้าวพวกช่วงมันยังเว็น โดย มันจะได้เห็นฮุ่งสิบ่ โดย โอ้ เออ ใช้อันนั้นนั่นบ่ได้ปิดด้วยบ่ หรือว่าจังใด เปิดไว้เฮ็ดช่องลมบ่ โดย มันฮ้อนนะ อ๋อ เปิดไว้คันยามฝนก็อัดอีก อ๋อ นึกว่าเพิ่นนั่นยังทันเอาขึ้นนะ คำยังบ่ทันเอาขึ้นนะ เฮาสิเอาซอยเอาขึ้นนะนะ แต่ว่า บ่มีประตู มีแต่ประตูเดียว แล้วนี่ก็ฮ้อนแล้วก็เปิดเนี่ย อ๋อ แล้วออกอีก อ๋อ ที่ว่าสาเหตุที่บ่ปิดนี่ เอาไว้ให้ลมพัดเข้า โดย ถ้าว่าฮอดยามสิฮอดฤดูหน้าฝนแล้วจังค่อยเอาขึ้นไปตอก โดย จังค่อยปิดเนาะ โดย อากาศมันฮ้อน คือว่าแหละพี่น้องเอ้ย บ่ติ เพราะว่าเฮาแอ้มเบิดเลยเนาะ โดย ฝั่งทางนั้นก็แอ้มทวนก็เต็มพี่น้องเอ้ย คันด้านหลังนี่ก็ ด้านหลังด้านข้างสองข้างนี่ก็แม่นมันบ่มีประตูปล่องเยี่ยมเนาะ โดย มันได้ลมบ่เข้า โดย เพราะฉะนั้นแล้วเดี๋ยวจงไว้ช่องหนึ่ง โดย มีแต่ประตูเดียวแหละ แต่กะกับประตูทางเข้า โดย โอ้ ก็ดีคือกันเนาะ เพราะฉะนั้นแต่ว่าปิดเบิดนี่บ่แม่นว่าเว้าได้พี่น้องเอ้ย ฮ้อนได้เลยเนาะ โดย มุดมัด มุดมัด โดย มันทึบเด้ โดย ลองเบิ่งมื้อแลงนี่เจ้า โดย เมื่อวานนี่เฮายังเหลืออยู่ข้างหนึ่งเนาะ โดย ที่ว่ายังบ่ทันได้แอ้ม แล้วแล้ว นะ แล้วบัดนี้เนี่ย มื้อนี้เฮาแอ้มแล้วเรียบร้อยแล้ว เจ้านอนเบิ่งมื้อแลงนี่ โดย มัน คักแล้วแล้ว เป็นจังได๋นอนเฮือนใหม่คักอยู่บ่ โดย มันบ่ได้ระหวาดระแวงหรอว่า บ่ได้ย้านว่ามันโล่มหรอวะ โดย มันก็ กว่าเก่าแล้ว คักกว่าเก่า โดย แน่นอนแหละ คำว่าเฮาได้ซ่อมได้แซม ถ้าว่าเฮาบ่เปลี่ยนไม้เปลี่ยนตอก หรือว่านู่นนี่นั่น มันก็ เพิ่นก็ย้าน เออ คือเห็น ก็ย้านเลย ล่มตลอด เจ้านะ โดย ล่ม อยู่ในปองมัน ปองลายเลย ผ้ากระแตะ ผ้าอันกระพากมันหักเนาะ โดย บ่ติ เอาลองเบิ่งเด้อตัวนี้เด้อ บ่าวตูนว่าคงสิอยู่ได้หลายปีเติบอยู่ดอกเนาะ หากแต่ว่าย้านแต่เสามันนี้บาดนี้ ย้านแต่เสามัน เออ ย้านแต่เสามันนี้ ให้กระจาดก็ได้ละ 5-6 ปี เออ แม่น เพราะว่ามันก็บ่แม่นว่าเว้าเด้พี่น้องเอ้ย ไม้กระจาดนี่ ทน ยอมรับอยู่ โดย เนาะ โดย เออ ทนน่ะดิ เพื่อมันสิขาดสิหัก โดย ย้านน่ะเสาหั่นไปก่อน ย้านเสาบาดนี้เนาะ โดย เออ บ่จักอยู่ลุ่มมันปวกกินหมดบ่จัก ตัวเฮาพัง แต่อยู่เทิงแต่เห็นแล้ว แต่อยู่ลุ่มมันบ่จัก เออ เพราะว่าอยู่เทิงนี่บ่มีเนาะ โดย แต่ว่าอยู่ลุ่มนี่ย้านปวกกินเสา โดย เพราะว่าพังเอาเนาะ โดย แม่นความพี่น้องเอ้ย คำว่านั่นแหละมี คำว่ามีน้ำมันดีนเด้อ โดย คำว่ามีน้ำมันดีนหรือว่าน้ำมันเครื่องที่เฮาเปลี่ยนออกจากรถจักรนี่ โดย เอามาโรยอ้อมเสาเด้อ โดย เอามาลาดอ้อมเสานะ มวยมันขึ้น โดย มวยปวกขึ้น มวยปวกมาอบ โดย เพราะว่ามันถืกกลิ่นแล้วมันสิบ่มาใกล้ โรยอ้อมรถ น้ำมันดีน น้ำมันดีนเก่าเขา โดย เออ เฮาขอนำเขาเจ้า ได้คือกัน โดย ได้คือกัน แม่น โรยอ้อมเลย เสามันแต่ละเสา เว้าง่ายๆ บ่ให้มันขึ้นน่ะนะ มวยมันกินน่ะนะ โดย เพราะว่ามันได้ขึ้น แล้วก็มันสิกินไม้เจ้าหั่นแหละ เสาแล้วสิขาด คันน้องบ่ได้บอกก็บ่ฮู้แหละ ลองเบิ่งเด้อ โดย เพราะว่ามันก็กันอยู่ได้พี่น้องเอ้ย มันเป็นคิวอะนะ ก็สิว่านะ อ้อมรถ โอ้ย อ้อมแต่ละเสาเจ้าน่ะ ลาดรถเสาน่ะ แต่บ่ต้องลาดอยู่เทิงได้ เอาแบบห่างจากดินขึ้นมาหน่อยหนึ่งเด้อ ลาดก็ได้ อย่าไปหวดเบิดเสาบ่ได้เด้ โดย เออ เอาพี่น้องเอ้ย ซึ่ง ทางบ่าวตูน บ่าวตูนเองก็บ่ฮู้นะ ว่าคือทางแม่น้องใจดีนี่ ได้เล่าสู่ฟัง ที่ว่าน้องเพิ่นตกต้นกกม่วงจนแขนหัก โดย ตกเฮือนนำก็รอดตาย โดย ตกกกหมากตะกบ โดย ตกกกไม้ จนได้ไปรักษาอยู่โรงหมอแขวงเนาะ โดย โรงหมอแขวงสะหวันนะเขตเฮานี้ โดย ลงไปนั่นจักคืนน่ะ ลงไปพุ้น ลงอยู่บ้านดง บ้านดงส่งเซโปน เซโปนส่งสะหวัน เขาฮับบ่ได้เซโปน โรงหมออันดาวเวียดอยู่เซโปนนั่นบ่ โดย ยันแม่นหม่องบ่าวตูนเข้าไปกวดหูนั่นแหละพี่น้อง เขาฮับบ่ได้ มันหนัก อ๋อ แขนเรา สะหวันได้ ลงไปโรงหมอแขวงบัดนี้ โดย เพิ่นก็เลยรักษา โดย ลามเหล็กใส่ติ โดย ใส่เหล็กนำ โดย ใส่เหล็กแล้วเขาออก สองอาทิตย์ สามอาทิตย์เขาออก เพราะว่าลามเหล็กแล้วก็พอมันมีกำหนดเพิ่นอยู่เนาะ โดย เพิ่นฮอดกำหนดเพิ่นแล้วออกแล้ว บัดนี้แหละเพิ่นถอดเหล็กออกแล้ว มาเป่านำแน่ โดย เนาะ โดย เป่านำมาดีก่อน หมอสะหวันก่อน อ๋อ ยังมันเฮ็ดแบบนี้บ่ได้นะ มันยังขัดอยู่ เราท่องอีก เป่ามันเฮ็ดแบบนี้มันอ่อน มันเฮ็ดแบบนี้บ่ได้ เฮ็ดแบบนี้ได้ เออ อ๋อ เว้าไงมันเจ็บเนาะ โดย ยืดแขน เราท่องเป่าเนี่ย เขาเฮ็ดแบบนี้บ่ได้เลย มันตายเลย อ๋อ แต่เลือดออกหลาย เลือดยาง แต่โรงหมอสะหวันเขาใส่ยานี่ บ่เป็นหยัง จน 2 ปียังดี มันหนักจักบ่หนัก 2 ปีพุ้น เออ เอื้อยทุกข์เนาะ นอนมัน เออ มาก ทุกข์แบบใดน่ะ ทุกข์แบบเป่ามันแหละ ไปไสก็บ่ได้แหละ ไปเฮ็ดไฮ่ ไปเฮ็ดเวียกก็บ่ได้แหละ อ๋อ เป่าแต่ ใจดีเอ้ย เฮ็ดหยังบ่า มันเฮ็ดแบบนี้ เอาไม้หยังกะหักไม้ มันหยังกะบ่จักความลาว อ๋อ เว้า เออ น้ำฮ้อน เอาน้ำฮ้อน อ๋อ สิเว้าง่ายๆ กะแนวมันแหละ ซึ่งผู้เฮาเป็นแม่ โดย เฮา บ่ได้นอนเลย เฮาก็ต้องเบิ่งแยงดูแลแหละ โดย คือว่าหั่นแหละเนาะ โดย ทุกอย่างแหละ ก็มันตกแต่เฮือนกะยังบ่ทันแต่งฮีตกะบ่ได้ขึ้นเฮือนแหละ ลูกเจ็บไข้ ผู้เป็นแม่นะ โดย อ๋อ อยู่ตารางแหละ มันลงตารางบ่ได้กะแล้วแหละ เออ ไห้ซื่อๆ โอ้ย เนาะ ในช่วงนั้นไผใส่อยู่เบิ่งแยง แม่เฒ่า ทั้งพ่อทั้งแม่เนี่ย โดย อ๋อ ใจดี ป้า แต่งตัวงามด้วยเนาะมื้อนี้เนาะ เอ้ย ใส่สิ้นคักแท้ๆ อันนี้ ฮูบ เอาละ ฮูบแขนมันกะ มีบ่เอ่ย โดย มี ยังอยู่บ่ ยัง ไปเอามาเบิ่งดูไป ไปจะได้ยิง ไปเอาเด้อ ฮะ ไปเอาก็ได้ เออ โอเคล่ะ ไป กระดูกมัน ป้าดโต๊ะ จนเฮ็ดแบบนี้ แม่เฒ่าเฮ็ดแบบนี้ บ่ โดย แม่เฒ่าบิดคืนมาบ่ โดย แม่เฒ่า ทก ย่าน บ่มีจนปบย่าน บ่เคยเห็น บ่ คนเจ็บแบบ เจ็บธรรมดานี่ก็เจ็บแบบหนัก ย่าน บ่มีก็ย่าน เอื้อยจนสลบ เจ้านะ โดย เห็นมา เห็นลูกสาวเป็นอันนั้นน่ะ จนสลบ โดย เป็นวินเลย โดย จนไกลบ่ได้เลย คักแน่อีหลีซั่นนี่พี่น้องเอ้ย เนาะ โดย โอ้ย เพราะว่า เอา เดี๋ยวทางบ่าวตูนจะเอาให้เบิ่งเนาะ หรือว่ารูปภาพไผเป็นคนถ่ายไว้ โรงหมอน่ะ อ๋อ เอ็กซเรย์ อันใบเอ็กซเรย์อันบ่ โดย โอ้ โอเค โอเค พี่น้องเอ้ย ไปแต่สะโปนเลยเขาส่ง เพิ่นตกช่วงแรกน่ะ จัก ประมาณจักโมง เขาจุดไห้นี่แหละ ฮะ ช่วงนี้แหละ ช่วงแลงนี้ ช่วงมะม่วงแก่ ช่วงม่วงแก่ ม่วงสุกก่อนบ่ โดย เออ ช่วงนั้นพอดี โดย โอ้ยเนาะ คันคือเดี๋ยวนี้บ่มีเงินกะ เขาอยากได้เงินหลายกะบ่ดีแหละแขนนะ เออ เพิ่น ตอนนั้นเพิ่นอยากได้เท่าใดเนี่ย ช่วงนั้นกะบ่ได้เสียปานใด ส่วนหลายเขาช่วยเหลือ ไผช่วยเหลือ เสียแต่โรงหมอแหละ เขาเอาเงินแต่ธรรมดา ส่วนหลายเขาช่วยนะ เขาเอาเงินก็ธรรมดา เว้าง่ายๆ เว้าง่ายๆ กะเพิ่นต่างซอยเนาะ แบบว่าเฮาบ่มีเงินมีคำลงไปรักษา โดย เสียแต่ค่ารถน่ะ ค่ากิน ค่ารถค่าลาง โดย ค่ามื้อเขาก็เสียอยู่ แต่ธรรมดา สมมุติเว้าง่ายๆ ก็แบบว่า สมมุติว่าค่ารักษาเพิ่น ค่าผ่าตัดล้านหนึ่ง แต่ว่าเพิ่นเอานำครึ่งหนึ่งเนาะ โดย 500,000 จังซี้เนาะ โดย ต่างซอยพี่น้องเอ้ย ก็สาธุแหละเนาะ พอดีมันอันนั้นนะพี่น้องเอ้ย เพิ่นก็ซอยผู้เพิ่นที่ว่าแบบคือครอบครัวบ่มีจังซี้เนาะ โดย เออ มันผัด โอ้ย ก็ขอบคุณขอบคุณ ขอบอกขอบใจหลายๆ เนาะ ทั้งแพทย์ทั้งหมออยู่ทั้งบ้านทั้งเมืองเฮาก็ได้ โดย เพิ่นก็เห็นใจพี่น้องเอ้ย คนบ่มี มันตกแต่เฮือนเบื้องหนึ่งอีก ก็เบื้องคือเก่าหั่นแหละ บ่อนนี้ ข้อมือ โดย ข้อมือ สุดก่อนกะหัก สุดก่อนนะ โดย พอดีเดี๋ยวให้อีหล่าเพิ่นไปเอารูปมาเบิ่งก่อน บ่ฮู้ว่าสิพ้ออยู่บ่เด้เนาะ อยู่เฮือนแม่ตู้พุ้น โดย ได้หยังกินข้าวแลงมื้อนี้ ซื้อ พ่อเขาใจะดีซื้อไก่ ค่าเบื้องหนึ่งเงิน 30 ตัวหนึ่งกะบ่มีเงิน พ่อน้องใจดี โดย ซื้อไก่เวียด อ๋อ เพิ่นไปซื้อไก่มา โดย ซื้อเอาเบื้องหนึ่ง โดย 30,000 บ่ โดย ต้ม ทอดตัวหนึ่ง ต้มไก่เท่านั้นแหละซะ โดย ต้มไก่มื้อแลงนี่ โดย สุกแล้วบ่ สุกแล้ว เรียบร้อยแล้ว โดย ยัง แต่ยังบ่ทันได้กินข้าวแลงบ่ โดย อ๋อ โอเค โอเค ซั่นมีแต่ว่ารอให้ใกล้ๆ สิมืดก่อนแล้วจึงกิน โดย เอ้ย เนาะ ไต้โคมเอาบ่ได้บ่ ไต้โคม กินข้าวไต้โคม คันต้ม ยังทันต้มมาไต้โคม ย่านโคมหมดก่อน โคมสากนี่เนาะ โคมเยืองนี่เนาะ โดย อ๋อ โอ้ย พี่น้องเอ้ย ถ้าไล่ไฟโซลาร์เซลล์ให้จักหลอดหนึ่งก็ไคอยู่เนาะ พอได้ให้ส่องยามกลางค่ำกลางคืน พอได้เห็นฮุ่งเห็นเฮืองเนาะ ยามกินข้าวหั้นนะพี่น้องเอ้ย ยามมื้อนั้นนะ เฮาก็จั่งคำว่าเฮานั่นก็ปิดเนาะ โดย โอเคเนาะ เอา ถ้าว่ามีงบจั่งใดก็ ตัวหนึ่งเขาบ่ได้ใช้เหล็กนะ มันหายแล้ว เออ เบิ่งหั่นล่ะ ตัวหนึ่ง ตัวนี้เขาใช้เหล็ก เอา เออ ไปเบิ่งเด้อ ไปนั่งเคียงข้างแม่เจ้าไป เจ้านะ เบิ่ง เบิ่ง มันลำบากก็ตอนมันเจ็บไง แขนมัน ตอนเขายังบ่ได้ใช้เหล็กนะ มันหายแล้ว อันนี้นะ หาบ่เห็นเลย ตัวที่ว่ายังบ่ทันได้ใส่เหล็กนะ ตอนเขาออกกะเห็น ตอนเขาใส่เห็น เขาใส่เหล็กเนาะ บ่อนข้อต่อเลย ตรงข้อ เนี่ยเป็นแปว ตรงข้อศอกพอดีเนาะ เออ ตรงข้อพับพอดีนะพี่น้อง อันนี้ถือว่าเป็นใบเอ็กโก หรือว่าใบเอ็กซเรย์ โอ้โห ที่ว่าเพิ่นเอ็กโกเบิ่ง แต่อันนี้นี่เพิ่นใช้เหล็กแล้วนี่เนาะ โดย แม่นบ่ อ๋อ นี่พี่น้องเอ้ย บ่ตูน ใส่เหลือง จี้ใกล้ได้ก็บ่ได้ หาย หายตัวหนึ่งนะ แจ้งกว่า ย่านมันนั่นบ่ ไปหาบางรุ่นบ่เห็น มันบ่เห็นชัด หาก็บ่เห็น แผ่นเดียวละ หนึ่งแผ่นหนึ่ง สองแผ่น สองแผ่นนะ แจ้ง นี่ ตัวนั้นนะ แจ้งกว่ายัน ตัวนี้ ตัวใบอีกใบหนึ่งนะ ยันปืนหมดเนาะ ยังเก็บไว้อยู่แล้วก็เนาะ เออ อันนี้ลามเหล็ก จนแต่งจริงกับน้องมันจนไห้ย้อนกับอีเหลียง เห็นมันแขนมันหัก บ่ละ เลือดออกหลาย เขา อันที่ว่า อันตัวที่ว่าข้อก้อนตัวนี้จะหักนี่ ตัวนี้ก็ถืกคือกันบ่ โดย ตรงข้อพอดี นี่อะ วันนี้ก็ตกแต่เฮือน นี่ก็ขึ้นกกหมากม่วง เจ็บบ่ตอน วันนี้นะ บ่ นั่นท้องเป่าเลย ปกติ เวลาจะพับจังซี่นี่ ได้ พับออกพับเข้าจังซี่นี่ บ่เคืองบ่ มันบ่เจ็บบ่ โดย ว่าบ่เคืองไปอยู่เนาะ เออ ต้องเว้า เออ พาเพิ่นไปดินโลดก็ได้ พาเพิ่นดินโลดก็ได้ บ่เป็นหยัง เดี๋ยวเฮาคุยกับอีหล่าเพิ่นนี่แหละ เออ เพราะว่าเครื่องนี่บ่ฮู้บ่ โอ้ย บ่ฮู้ได้ เออ ต้องว่ามันเจ็บเนาะ เพราะยันว่าแบบว่าเฮาพับลงจังซี่ วีซ้ายวีขวาจังซี่ แต่แม่นบ่เป็นหยังเนาะ ถือว่าเซาปกติแล้ว เออ โอ้ย พี่น้องเอ้ย ก็หากะฮู้ต้องบ่ตูนกะ เอาเนาะ กะพอดีทางน้องเพิ่นอาจจะยังบ่เข้าใจแหละพี่น้อง คือทางบ่าวยาวมาแจ้งข่าวดีมื้อเว้นนี่เพิ่มเติมแม่นบ่ อันที่ว่าให้เจ้านับเงินน่ะ แม่นบ่ เออ เพราะว่าทางบ่าวตูนถามน้องเพิ่นอาจจะบ่จักแหละพี่น้อง อาจจะจำบ่ได้แหละเนาะ เนื่องจากว่าน้องๆเพิ่นกะอาจจะ เดือนน่ะ มื้อน่ะ 900,000 อันนั้น 900,000 พอข้อยว่าเราเอาขอเงินนะ แต่บ่าวยาวว่าสินั่น สิขอเงินแสนหนึ่งนะ ไปนั่น ไปใช้ดูล่ะ บ่าวยาวมานี่ แล้วว่าบ่บอกแล้ว เออ บอกได้ บอกได้ บ่าวยาว พ่อข้อยขอเงินนะ เราว่าเช่นหยังนะ เออ ขอเงินแสนหนึ่งนะ เราสิไป ดอง เอาไปดอง ไปงานแต่งไปดอง โดย ไปเงินไปผูกแขนนี่บ่ โดย อ๋อ พอเจ้าบ่มีเงิน โดย เออ นี่แหละพี่น้อง ก็ทางบ่าวตูนก็เห็นเพิ่น FC เพิ่นคอมเมนต์เข้ามาอยู่ ก็นี่แหละ เกี่ยวกับทางพ่อน้องใจดีเนาะ เห็น อาจจะเห็นในคลิปบ่าวยาวแหละ ตามนั้นเนาะ คือเราก็บ่มีอีหลีแหละพี่น้องเอ้ย เฮ็ดได้เนาะ แต่ก็พอดีทางบ่าวยาวก็ได้เอาให้ เอา ก็จังใดก็ดีใจนำทางอีหล่าเพิ่นหลายๆเด้อ ที่มีผู้ใหญ่เพิ่นหลายๆช่องทาง ที่เพิ่นหยิบยื่นมือเข้ามาช่วย คนละเล็กคนละน้อย ร่วมสมทบกัน เพื่อจะเตรียมซื้ออุปกรณ์ หรือว่าในการสร้างบ้านสร้างเฮือนเจ้านี้ ซื้อไม้ซื้อตอก ดีใจนำหลายๆเด้อ โดย แต่ว่าทางลาวบ่าวนั้นยังบ่ทันมีแจ้งข่าวดีเจ้าเด้อ โดย บ่เป็นหยัง เออ บ่เป็นหยังเนาะ โดย เออ เอาพี่น้องเนาะ ก็หลายคนน่ะนะ แต่ทางบ่าวตูนน่ะยังบ่มีพี่น้องเนาะ ก็บ่เป็นหยังเนาะ ก็เบิ่งแยงดูแลช่วยกันนี่แหละ ถ้าสมมุติว่าได้งบพอ หรือว่าได้ยกได้ยอ ได้ตั้งเฮือนเนาะ ก็สิเป็นดินผืนนี้แม่นบ่ โดย ตัวเฮาอยู่นี้เนาะ แม่นปุก แต่แม่นปุกตัวนี้พี่น้อง ดินผืนนี้ พี่น้องเพิ่นก็ โอ้ย บ่าวตูนได้ว่าซั่น ถ้าว่าได้ยกได้ยอให้ออก ให้ยับห่างๆจากทางนี่เด้อ ว่าซั่น บ่อยากให้มันใกล้พุ้นนั่นล่ะ ให้ยับมาทางพี้ มันไกลโพดทาง แม่น ให้ยื่นๆมาทางพี้แหละหน่อยหนึ่งหั้นนะ ดินเพิ่นก็มีจำกัดพี่น้อง สิว่าจั่งใด ลงไปพุ้นพัดฮ่องบาดนี้ ลงฮ่องลงเหวพุ้น จักสิไปฮอดแนวใดเนาะ เอา เดี๋ยวเบิ่งตัวจริงอีกเทื่อหนึ่งพี่น้องเนาะ ว่าจะความฝันของอีหล่าเพิ่นจะประสบผลสำเร็จบ่ หรือว่าจะเป็นจั่งใด มีแต่ว่ารอลุ้นรอเบิ่งรอชมนำกันพี่น้องเอ้ย ก็ขอบใจขอบบุญขอบคุณผู้ใหญ่ใจดีเบิดทุกท่านเนาะ แล้วก็ FC เบิดสู่คู่สู่คนที่คอยผลักดันเนาะ และก็เป็นกำลังแฮงใจให้กับบ่าวตูนและทั้งน้องๆเพิ่นพี่น้องเนาะ หลายผู้หลายคนก็ โอ้ย คอยคอมเมนต์เข้ามา ก็อยากให้ทั้งอีหล่าเพิ่นนี่ได้รับการช่วยเหลือจากผู้ใหญ่เพิ่นเด้อว่าซั่น เพราะว่าเห็นแล้วสงสารอีบาปทั้งน้องใจดีว่าซั่นเนาะ ยังบ่มีคือหมู่ ก็คือทางบ่าวตูนสังเกตเบิ่งนี่ก็แม่นครอบครัวทางนี้แหละ น้องเพิ่นนี่หนักสุด เออ แนวใดเนาะ ได้ไปเฮียนบ่ช่วงบ่าย ไป พ่อบ่ ทางแพทย์น่ะ บ่ได้เห็น บ่เห็น ตั๋วแต่ละเว้า ยังได้บ่เว้านะ เนาะ ถ้าบักกันด้นน่ะ ฮะ ถ้าบักกันด้นแพทย์บ่ได้มา ถ้าบักดนๆ แพทย์เพิ่นบ่มาซ้ำ โดย เดี๋ยวครูมาอีก แล้วครูว่าพ่อเมือ โอ้ย เขากะ กับเพิ่นกะบ่ฉีดยาแล้วเนาะ กะรอดไปเจ้า มื้ออื่นไปบ่มื้ออื่น ไปคือเก่า นะ ไปคือเก่า ไปคือเก่าเนาะ โดย อ๋อ โอเค จังใดก็ตั้งใจเฮียนเด้อ โดย เฮียนให้เก่งๆ อ่านได้เขียนออก โอเค พอไปใสมาใสมันจังบ่ย้าน ไปบ้านอื่นเมืองไกลนี่เนาะ ห้องว่ามีคนหนึ่งผู้ชายแต่ละฮู้ที่สุดกว่าไผอีก แกเลข เลขหยังก็ลาวได้ อ่านลาวได้ ผู้หนึ่งคันน่ะน้องเลี้ยงได้แต่อ่าน แกเลขบ่ได้ บ่ โดย แต่ว่าทางเจ้านี่พอได้อยู่เนาะ พอบ่ได้ บ่ได้ว่าซั่น เอ้ยเนาะ เสียจังว่าบ่ได้ สร้างเว้าแท้ อ้าว ต้องตั้งใจ ต้องเฮียนให้เก่งๆ ปีหน้านี่สิได้ขึ้น ม.เด้ ม.1 เด้เนาะ แม่นบ่ มั่นใจอยู่เจ้าของอยู่บ่ดีบาดนี้ ข้อยก็บ่ฮู้คือกัน อ้าวเนาะ ก็ทางเราว่าบ่มีหยังมาต้อนซ้ำมื้อนี้ บ่เป็นหยัง บ่เป็นหยังเนาะ โดย เออ บ่ว่ากันเนาะ ก็คือเข้ามาแต่ละเทื่อก็มีแหละ พี่น้องก็ซื้อมาฝากมาต้อนเพิ่น ทางบ่ตูนมารอบนี้ก็ได้บ่ได้มีหยังติดไม้ติดมือมาเนาะ ก็นี่แหละ จุดประสงค์หลักๆ ของทางบ่ตูนก็อยากเห็นภาพตัวนี้ที่แขนเพิ่นหักนี้ แล้วก็มาให้ทาง FC เพิ่นได้เบิ่งได้ชมนำกันจังซี่นะเนาะ เอ้ย ผู้สาวส่ำน้อย เออ สบายดี ย่างผ่านกล้องป้าลุงแล้วไปสบายหลังกล้องพุ้นเนาะ โดย เออ เออ บ่แล้วเนาะ เอาสบาย เออ เออ ท่วงแล้วมาแล้วบัด เออ สบายดีก่อนแล้วจังไปเนาะ เออ โอ้ยเนาะ พอหยอกทั้งน้องๆ เพิ่นพี่น้องนี่ เอา กิริยาท่าทางเนาะ แต่ละผู้แต่ละคนพี่น้องเอ้ยก็ โอ้ย มีแต่อันนี้ใส่ดีนะ ทั้งน้องๆ เพิ่นก็ได้เนาะ ก็เป็นกันเอง เป็นกันเองเนาะ ก็ม่วนอยู่บ่ ถามจากใจเลย ทั้งละบ่าวอยู่นำแต่ละมื้อนี่ ม่วน ละบ่าวมา มีความสุข ม่วน มีความสุขบ่ ละบ่าว ให้ข้อยนม หยังก็ได้กินหมด หยังก็ได้กินเบิด ของที่บ่เคยได้กิน ก็ได้กินเนาะ โดย พี่น้องเอ้ย เอา นี่แหละเนาะ ก็อบอุ่นพี่น้องเอ้ยเนาะ ก็กันเองกันเองว่าซั่นซะเนาะ โอเค ซั่นได้หยังกินข้าวแลง บ่ฮู้คือกัน บ่ฮู้คือกัน โอ้ นั่น ลุงเฮิมซื้ออันนั้น ก็ให้นะ ซื้อแต่เวียด คือหยังล่ะ อันนั้น บ่ฮู้ เจ้าบ่ได้ไปนำเพิ่นบ่ บ่ได้ไป บ่ได้ไป ข้อยเมือแต่โรงเรียนนะ พอดีลาวเมือเลย เออ ลาวมาเอา ลาวมาพอดี โดย เอ้ย กินข้าวอยู่พุ้นแล้วเจ้ากินเนาะ โดย เพราะว่าอยู่พี้พ่อกับแม่พี่น้องเอ้ย เอา เดี๋ยวจังเบิ่งนำกันอีกเทื่อหนึ่งเนาะ โอเค ไป เดี๋ยวมันสิค่ำสิมืด จังละบ่าวสิกลับก่อนบัดนี้นะ อยู่ดีมีแฮง ดีใจนำอีกครั้งหนึ่งเด้อ โดย เออ จะได้เฮือนใหม่แล้วพี่น้องเอ้ย เอา สบายดีป้าลุงก่อนล่ะ สบายดี สบายดีเนาะ ใส่สิ้นงามเลยมื้อนี้ อันตึ้มไว้มา เออ ซื้อตัวใดสิ้นนี่ แต่ก่อนแต่รุ่นเลยเนาะ ผืนเท่าไหร่ ผืน 100,000 100,000 สิ้นไหม โดย แล้วห้าก็ยิบ ข้อยซื้อมื้อนั้นนะ ข้อยซื้อมื้อวานมื้อนั้นนะ 170,000 แพงแท้ โอ้ย 170,000 พุ้น เงินไม่เท่าเลย เงินไม่เท่าเจ้าเด้ เอ้ย เราไปติดหนี้เด้อ ก็ไม่ส่งเงินหรอก ไปเอาเลยเนาะ บ่มีเงินติดหนี้ เออ มีเงินจะส่งเนาะ เออ โอเค โอเค เนาะ เว้าดูหัวม่วนพี่น้องเอ้ยเนาะ นั่นแหละที่ทางบ่าวตูนถามแล้วว่าเอาไว้ให้ อันนั้น ไว้ให้ลมมันเข้า ลาวว่า เพราะว่ามันฮ้อน ลาวว่า ก็สิเป็นตาฮ้อนอยู่พี่น้องเอ้ยเนาะ นี่ ตัวนี้ไว้เฮ็ดลมเข้า พอสิฮอดหน้าฝนแล้วจั่งค่อยปิด ลาวว่า แล้วก็มีอีกนี่แหละ ตัวนี้แหละพี่น้องเนาะ นี่ เป็นแต่ฮ้อนอยู่คือว่าแหละเนาะ โอ้ เพราะว่ามันบ่มีอีหยังเด้พี่น้อง เพราะมันบ่มีช่องลม เลยว่าประตูหน้าตรงหน้าต่างแอ้มแต่ทางนี้ นี่เรียบร้อยแล้ว แต่ปล่อยให้เราหาไม้มาแนบเนาะ ทางนี้ก็บ่มีนะ นี่ ประมาณนี้พี่น้องเนาะ นี่แหละ เอา โอเคพี่น้องเอ้ย ทางบ่าวตูนขอจบคลิปปิดคลิปก่อนเนาะ ล่ำลาลงไปเพียงส่ำนี้ก่อนเด้อพี่น้องเด้อ ถ้าหากว่าผิดพลาดประการใด เว้าจาบ่ม่วนเนาะ ทางบ่าวตูนกราบขอโทษขออภัยหลายๆ ในคลิปนี้เนาะ เอา อยู่ดีมีแฮงพี่น้อง สำหรับคลิปนี้ไปแล้ว สำบายดีเด้อ